아니야? 도대체 로제가 뭐길래? 그냥 내 스타일이네. 맛있다. 이거 왜 시킨 거야? 매콤해, 진짜 매콤해. 이게 뭐야? 뭘 시켰냐면 이거는 매운 걸 시켰고 이거는 완전 안 매운 맛을 시켰어. 최근 들어. 나 분모자 로제 지금 처음 먹어. 엄마네. 어? 나 이제 처음이라고 분모자 로제. 매워. 마늘. 마늘맛. 매운 맛을 또 최근 니가 더 맵게 생겼지. 진짜 설거지를 안 돼 있잖아. 짜장 치킨이요? 맛있어. 신기해. 그래도 끝나고 만약에 짜장 스틱 먹어야지. 이거 맛있다. 진짜. 이건 뭐야? 뭐 먹었어? 그냥 순살. 라면. 시작. 이거 시작 눌러. 아, 시작? 이거 눌러야지. 해보고 싶다면서.
치즈 좋아하려다 그래. 근데 제일 돈이 없어. 이건 내 수저라고 해. 진짜 어디 갔냐? 어디 갔어? 없어. 어디 갔어? 닭도 없어. 콩나물 닭도 없어. 주머니에 넣었지. 나밥 먹을래. 이거 어떻게 참아 이게? 나누자.
flower